အားလုံးမင်္ဂလာပါရှင်ကျွန်မအခုဖတ်ပြမယ့်ဝတ္ထုလေးကတော့ဆိုင်းဆရာမသမီးကျော်ရေးသားထားတဲ့မြေကြီးဆိုတဲ့ဝတ္ထုပဲဖြစ်ပါတယ်နားတော်တာဆင်ကြည့်ကြပါနော်မြေကြီးဖိုးထင်ဆိုတာတကယ်ကိုရက်တိရွာတိလေးစားရတဲ့ပုံကူကြီးပေါ့လူလေးစားရလောက်အောင်လဲဆင်လာကကြီးခဲ့တယ်လေကိုဖိုးထင်နာမည်ရှိကမြေကြီးဆိုတဲ့ဂုံဘုတ်ကလည်းအရန်လှတယ်မလားဘာလဲတိတ်မြေကြီးဆန်တဲ့လူလားဒါမှမဟုတ်လူတွေကောင်းကောင်းရက်တည်နေထိုင်မှုထမ်းပေးရွက်ပေးနေတဲ့မြေကြီးလိုတန်ဖိုးရှိတဲ့လူလားရက်ရွာလူတွေကသူ့ကိုရွေးကောက်ပွဲမှာအမတ်ဝင်ရွေးခံဖို့တောင်းတိုက်တွန်းကြတယ်တချို့လူတွေကဒီလောက်တောင်အစဉ်လာမရှိခဲ့ဘူးဆိုလားထားပါသူများကိစ္စကိုမြေကြီးဖိုးထင်ရဲ့အကြောင်းကိုပဲပြောပြမယ်အင်းဘယ်ကပြင်ကောက်ရမှာပါလိမ့်ဒေါက်တာအေးတူရဲ့မင်္ဂလာဆောင်ကပဲစကြပါစို့အဲ့ဒီနေ့ကနေတာဤတပတ်လောက်အုံမှိုင်းနေသည့်ကောင်းခင်ကြီးမှာသူမဟုတ်ခဲ့သလိုထိုနေ့တွင်တော့လှတပါတာနှင့်ကြည်မြတောက်ပ၍နေသည်မိုးလင်းသည့်နှင့်နေမင်းကြီးကဆက်ပြဲပြဲနှင့်ကဘာကြီးတဲကိုရောင်းနှင်နေသည်အမလီပူလိုက်အိုက်လိုက်တဲ့အမျိုးမိုးရင်းကြီးမှာကိုဒီလောက်အိုက်နေတယ်အောင်သူရင်ပြောသလိုအိုဆုံးတွေပဲပေါက်ကုန်ပြီလားနေမင်းကြီးကိုမြင်နေနှင့်ပူလောင်အိုက်ဆက်သည့်ဝေဒနာကိုစတင်ခံစားနေရပြီဖွာရေမုံမလင်းသေးခင်ရက်ွက်ပတ်နေသည့်အောင်သူရိတ်အတန်းဟေးဒီမှာဖိတ်စာဘာဖိတ်စာတော့လက်ထိတ်ကကြီးကြီးဒေါ်တန်းအင်းပေးလိုက်တာမင်္ဂလာဆောင်ဖိတ်စာဆိုလားပဲဒေါ်တန်းအင်းမှာကမင်္ဂလာဆောင်ရမယ့်သားသမီးတွေလည်းမရှိပါပဲနဲ့မင်္ဂလာဆောင်ဖိတ်စာဆိုရင်ဖွာချောစိတ်ဝင်စားသွားသည်မတော်ဒီဖွာကြီးများအီလေးဖိတ်စာကြည့်အောင်မှအောင်သူရိတ်လက်ထဲမှဖိတ်စာကိုလှမ်းယူ၍ခွင့်ဖတ်လိုက်သည်မောင်မြင့်သိန်းနှင့်ရတနာရွှေဆိုပါလားအောင်သူရင်ကဖွားချောကိုမော့ကြည့်ပြီးဖွားတိလားအဲ့ဒီကိုမြင့်သိန်းဆိုတာကိုအင်းတိတယ်ဒေါ်တန်းအေးရဲ့တူလေးပဲအောင်သူရင်နှကောင်းမှနှစ်တွဲကြီးကိုရှုံတင်လိုက်ရင်အောင်လဲမတွေ့ဘူးသူကဒီမှာနေလို့လားဒီမှာတော့မနေဘူးသူကပဲတိုင်မှာဒိုင်းစရေးလုပ်တယ်တခါတလေမှဒီကိုလာတာလူတော်လူတန့်လေးပါပဲဒါနဲ့ဘယ်နေပါလဲဖွားချောဖိတ်စာမှမင်္ဂလာဆောင်မိရက်ကိုဖတ်လိုက်ပြီးအော်နက်ပြန်ပဲဖွားသွားမှာလားသွားမှာပေါ့ဒေါ်သက်အေးမျက်နှာကရှိတယ်လေကိုလန်သားချင်းဆိုတော့သွားပြရမှာပေါ့အောင်သူရင်ကဝန်တာအာရနှင့်ဒါဆိုအောင်လင်းလိုက်မယ်အောင်ကဖွားတန်းဦးစီကတရင်ကြားလာတယ်ဒံပေါင်းနဲ့ရေခဲမုတ်ဆိုပဲအောင်သူရင်မျက်နှာကနေလိုလလိုဝင်းပြောင်လာပုံကမျက်စိကျိန်းလောက်ရဲ့အစားဆိုရင်လေဟုတ်တယ်မစားရတာကြားတဲ့တံပေါက်ကိုဝတ်တွေပြစ်မယ်။ဖာချောကအောင်သူရိတ်ကိုမျက်စောင်းထိုးပြီးတော့ဟွန်းကိုတော့စားဖို့ပဲတွေးမနေနဲ့လက်ဖွဲ့ရအောင်မယ်။ဘာတွေဘလောက်ဖို့လက်ဖွဲ့ရမလဲမသိဘူး။လက်ဖွဲ့လား။အေးပေါ့လက်ဖွဲ့ရမှာပေါ့။အောင်သူရိတ်ကတစ်ချက်ငြိမ်းနေလိုက်ပြီးတော့ဟွာ။ပြော။အောင်ပြောပြမယ်။ဘာလဲ။လက်ဖွဲ့လေ။ဘာလက်ဖွဲ့ရမလဲဆိုတာ။ပြောပါအောင်။တမောက်က1500ပဲထအောင်နှုတ်နှစ်ယောက်ဆိုရင်3000ရေခဲမုံကတစ်ခွက်500ဆိုတော့နှစ်ခွက်ဆိုရင်တစ်ခွက်1000အော်နှစ်ခွက်ဆိုရင်1000ပေါ့သူတို့ကျွေးမှာက4000ပိုးရှိတော့ဖွားကလက်ဖွဲ့ပစ္စည်းကို4000နဲ့5000ကြာပစ္စည်းတစ်ခုခုဝယ်လိုက်ပေါ့ဖွားချောကပြုံးလိုက်ပြီးတော့အလဲတဲဟုတ်ပါလားငါမကြီးကတွတ်တက်တယ်တွတ်တက်ရမှာပေါ့အောင်ကလူမှုရေးတွေကိုပိုင်နေလေတင်ချာမတွတ်တက်ရင်သာနေမယ်ဒါမျိုးက specialist ပဲဒီလိုတက်မှသူတို့ကြွေးတဲ့ဟာရကလည်းဒါနမြောက်မယ်။ကိုပြန်ချီးမြှင့်တာကလည်းသူတို့အတွက်ဖတ်တင်မှာပေါ့။ကဲပါဆရာကြီးရဲ့မင်းရဲ့အဲ့ဒီလိုညံနေကိုចောင်းစာပဲမှာအသုံးချပါလား။ဂုံနှူးတွေတတိတန်းကြီးရမယ်။ဒါနဲ့နေပါအောင်။လမ်းထဲကဘသူသွားမှလည်းမသိဘူး။သူတို့မင်္ဂလာဆောင်မဲ့ဘုန်းကြီးចောင်းကဒီနေ့ဆိုနည်းနည်းဝေးတယ်။အောင်စုံစမ်းရသလောက်ဆိုရင်သူအစင်းဆိုတော့လမ်းထဲကတိတ်မသွားလောက်ဘူးထင်တယ်။ဖွားခင်တန်းဦးတော့သွားမလားပဲ။အလောက်ပါတယ်ပြောလို့မှမဆုံးသေးဘူးစီကီအေကီဘာကီမှမကြိုက်တဲ့ E flat တန်ကြီးနဲ့ဟဲ့မြေဖွားတွေဘာတွတ်ထိုးနေလဲအာကျယ်ကျယ်နဲ့မခင်တန်ဦးဖွားချောတို့အိမ်ထဲကိုကာယာကာယာနဲ့လှမ်းဝင်လာ၏အော်မခင်တန်ဦးရေအတော်ပဲမနေ့ပြန်မတန်းအေးတူလေးမင်္ဂလာဆောင်ကိစ္စကိုပြောနေတာအေးသွားမယ်မလားငါလည်းသွားမယ်လीသွားတော့သွားရမှာပေါ့ဒီနေရာကဝေးတော့မခင်တန်းဦးကဖွားချောစကားကိုပင်ဆုံးအောင်နားမထောင်တော့ပဲပူမနေစမ်းပါနဲ့သူတို့ကအသွားပြန်ကားကြိုပုတ်ပေးမှာဟုတ်လားစင်ပြေတာပေါ့ကောင်လေးကပဲတိုင်မှာလှုပ်တာဆိုတော့သူ့တထဲတွေကကူညီကြတယ်လေ
ကောင်းလေးကလှုပ်ထဲမှာလဲလှုပ်တက်ကင်တဲ့ကိုကြီးတက်တယ်လူကလဲလူကြီးတန်လေးဆိုတော့လူချစ်လူခင်လဲပေါ်တယ်လीနောက်ခင်တန်ဦးကအောင်သူရဲကိုလှမ်းကြည့်ပြီးတော့ဟဲ့ကလေးနေအောင်လိုက်မယ်မလားလိုက်ရမှာပေါ့ဖာတန်ဦးရဲ့ဒါမျိုးမှမကြိုက်ရင်အောင်ကိုလူမိုက်လို့ဆိုကြမှာပေါ့လူမိုက်တော့ခုံခန့်ချင်သေးဘူးဖာတန်ဦးရဲ့ကောင်းနေမင်းနဲ့ငါပဲဆွဲရေးပြန်ကြတာပေါ့မင်းအဖွားကအင်းညံ့
nga lemme kando chang, mini jayen nang, let cho ambi tasame lumio ba. He, jaypi, goro gale eng na kwek pin sopi, atento me lumio be. Nakinta uga pio pio so so tat trouble handy ne. She don't know in it, do pin don't jigo. What don't look lame, be do a shen yama tire, eh? Toa be chenwa yang madriya hane, hey me cho, nesso so bintano, egg cigar side bean. ว่าสายยังไก่มาไม่หูกาลาราเนี่ยงาลาปีคอมเองเอามาวิชินจะมาเลสีตอนเย็นแล้วพลีบ่าทุกท่าไรอุ้มเองเฮ้มิจอยกายเอาไปเฮ้นั่นคือกูอีฟเลตันเนี่ยลงหนูไหลดีเฮ้กูมาไม่ได้เช่าไหนสิเดเดมิงลาสังว่าชื่อไหนมาหากูกาลาอย่างนี้เฮ้มิจอยพ่อจอมจะเอาที่มาแตงแตงกูแทนมีออดีจ้าเรามาแตงวิ่งขนาดสักเฮ้เอาดูเลยปีบล่ะเฮ้พ่อเอาโน่อะไรดีเป้ เฮ้อีเรื่อยไปเลยป้าตัวเอาเนาะหัวยังมาอีเดียเช่าเนี่ยอุ้มเออเอาเรื่องเรดี้ไปเว้ยสู้พ่อเย่เอ๊ะตาสู้เลยตัวนี้ก้ามันยิงยิงไทยนี่ปลาไหลเข้มเองเฮ้เอาดูเลยมองเนี่ยอังปีทัดตัวไปแล้วพ่อแต่อุ้ยก้าวไทยเนี่ยเนี่ยแม่พ่อก็ไหลหลังเข้มเองเด็กเอ๊ะมิชอยเอ๊ะมีอะไรเข้มเนาะเอ็มมาพ่อชอบมีอะไรเป็นอ๋อยังเป็นอะไรกันเลยไทยมาเอ๊ะอุ้นจะจีวโน้เสียดีดีก็พูดถึงจะมาเรื่องเมืองลาซังตัวอะไรอุ้ม
Hobble in a matanya cashy de, jow in a ma you salle. That's why in Jama Dorina. Yin see a gown like delu. Pacho say to my yeo like beer or garcy do toto shall lagabi. Hey, me chaw, ina la tie. Madame Uga do nama, niao, popia, and pacho, lancordi. Garcy again, we know that egang we palaji go guy look. Bayang once said we got a gown lonely, and easy, bayang yago, we niang bent hardidi. So me hey, ma. อังดูเรย์แต่สุสุเลนี่ดูกากะอินเยอินเยนี่ทักควาลีดีเฮมิชอฮะพาเล่มาเต้ายีน่ากับไปเล่เปียงเล่นนี่ละเวพาชอเปียงนี่ไรดีเซ็งเซ็งนักสุราละเอาเด้เฮจีจีเวไปกันยาละเลยมาเต้าอินดูเรย์เวมาเซนไอเมียพาชอหน้ากูกันจีไรโตจีไรเนี่ยเล่นนี่ดีนี่บ่าวมาเต้าอุยจะมาหน้ามาอีอีซีซีเปียวจามะ มาแต่อุกาสีกันยังก็หูดีปองเซนเนี่ยฟ้าช่อกูผู้สัตว์สัตว์จีบีรอดแต่เพื่อนเล่ทายนี่ไรดีเฮ้เฮ้มิโนริกาปาเตเล่มิโนริกาลูเตงากะแรปปะวันดาเร่เฮ้วันดาเร่เฮ้งากะเป็นสัตว์ชีดอลูกชิยาลูกเตมิโนะอากูอาเปจัดเตวันดาเร่เฮ้วันดาเร่เฮ้ยิงเว็บกาสแตงกูจอยอังดูเร่แต่สุสุเลกะสัตว์ลูท่าสุเนียนี่รอดี อันนี้เหตุการณ์หลังเดือนธันวาคมอีสัตว์นี่ละเว้ยแต่อุ้งเนี่ยอังดูเรนดูรู้ตาเล่ลามจีอ่ะรู้ตมีลาเล่มันงี้ไหนเบ้แต่บ้าบกแกมบอกมาเขามาพอแรงสวยจ้ารออีคุณอะไรอ่ะไปซานี่เด้สวีตจีจีเตอีเล่าเนบีอังดูเรนเล่ปัจจัยเดาเทโก้ต้องบอกซาต้องบอกซาจ้าเราตุ๊ดแทนเนี่ยอีเฮ้มิชอซาถ้าน้ำยาอังดีโลฮามิโก้อามันนานเนี่ยละก้าซารามหอบหูใส่เทดเวปิซา เชิงสงามในเหล่าด้วยมาเวอังดูเรนเนี่ยมาแต่อุโรสบวยบอกมาซาเสียอารมณ์กูยันตูกูเปียบเปียตาตาในนี้ตะแกตัวสะอาดหนาเป็นมันยิ่งยาร้อเฮ้มิชอ่ะนั่งตัวเอาไหมไล่มาอือโอเคเหรออือเอาโน้ตยาตาสีดานี่ดีกูอู้ท้าไล่เอิ้งแม่เอ๊ะตาสงาตัวดีมาแต่อุ้งเตียงอุ้งเลยยุ่ยตึ๊กตึ๊กป่าเอาลิทัวตัวดีสกาเนี่ยเอาลงยีเบซว่าเอ็งน่ากว่าเป็นสวยตุ่มยีสุดีกู เฮ้พ่อเฮ้แค่มาอย่าล่าเลยเนาะล่าเสร็จท่าเรเป็นอย่างไรมุ้ยนี่อะไรเอาดูเรื่องคุ้มมาเป็นวันจริงโอ้ลีลาไหนเนาะนี่ก็ยิ่งมันได้ยาแต่เนาะรู้ตาตาผิวตัวหมดใจปงปุ๊บปุ๊บส่วนนี่แค่แต่งอยู่นี่ดีรู้ตาเมียเลยตาอยู่เองเนี่ยชอบตาเวเนาะพ่ออืมดูเรื่องอะไรมีอะไรท่าเอาจีลาลูมีงาสาวเองเลยที่รู้เป็นลูกแม่เนาะ พ่อชอบกับยีไลปีเดอร์อเมริลูจีรอนและเต้าเราเนี่ยเฮ้ก็
กูไม่เอาป่าวพ่อเลยเล็ดเอาเรากันลูเราจีละมาเปล่าละฮารุติวเลยพ่อเล็ดเอาเราเปล่าละกูมิงลาป่วยจีก็ตะเช่นแต่ยังยังใส่ใส่เนี่ยเช่นแต่สีกาเนี่ยดีพ่อชอบรู้มีพ่อก็มิงลาป่วยกูงี้เก่าเนี่ยสิแม้แต่อุ้งกับยากระยาเย้าลาบีดอกเฮ้ยมิจฉาลากูอ๋อช่วยมาหรอชากงยาบีฮะแต่มาโอมาลีเล็บพ่วยเล็บแค่เนี่ยมา ดูสิกาดอตันเอเนี่ยถ้ารู้จะมีแบบกับอดอนเนี่ยไม่รู้ก็ไม่รู้แล้วเพื่อนนั่งว่าใช่ไม่ใช่ฮะเนี่ยโอ้เอ้ไล่แค่สามมาเชียนปีนี้เชียงกงเนี่ยลีกงเนี่ยโอ้ก็เลยบ้านไล่แค่พ่อชอบรู้แล้วเพื่อนไล่แค่นี้เนี่ยยาวดอกป่วยก็อดอนเป็นเจนนี่บีดอตันเอเขาบอกมาเป็นอย่างนี้สิกินเลยเลยเปียกกงนี้เขาบอกตาชาทารีประวันนั่นสาเลยเบนี่แม่ไม่ตีดอกนี่ก็งาเปียกทารีหมดละจ้าก็งาดูด้วยงาโกรังคงจะแข่งบีลูกเดนมิงลาป่วย ยี่โร่เนี่ยป้ามาไม่ใส่มาบุลุกตอนนี้อีสว่างลางๆแต่โอ้ใช่ที่เราเล่าว่าจีเอาเราย่ามาละจะมารู้เป็นมาลูกเด็กเป็นมาจะมาเป็นเล่าช่องอะไรสุดาเปล่าทารเลยรู้จะมีตัวก็สัตว์ที่มาแข่งแต่เนี่ยโอ้เอ้ยยี่โร่ตัวมาลุกยันเนี่ยไม่ใช่เรื่องเลยก็ที่เราเนี่ยมาบอกเช่นว่าเป็นเล่าเนี่ยน่าชิลเลยจีไรเลยงาตัวเนี่ยน่าเป็นเล่าชิลเลยสุดายิงลาบวยกูเฉ่งเฉ่งเต้ลุก จะมาตัวมามาป่าไปไหนอ๋อที่มิงลาบวยกับพี่มาละอ๋อมาเลยพี่เด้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 กูมีเด้ตัวตัวมีตัวก็ตัวดัดสัตว์ตรงอยู่เอ๊ะตาส่วนเช่นดูเดียวเท่าตามิงลาสาวให้มิโยอาตัวมาตัวตัวมีตัวก็เซนตัวมาหน้าเป็นมามิโยสุดูกับมิงลาบวยนี่เอ็กเฮนเดดีตัวตัวมีตัวเปี๊ยส่วนเลยละให้มิช่วยที่มิโยอยู่รอบตาเรนเนี่ยมาบ้างไหนหรอละลีมิชาบุ แต่รถจะมีเป็นมาลูมียาโยโย่แต่เดนเนี่ยแล้วพ่อจะเวนาดูเช่นกันลาดีเนี่ยตอนแต่เอมาสายอยู่ตอนแม่ขินแต่อูอปาเอาเวนพ่อชอบมาเจียงอังดูเรอส่งแต่ยากกว่าลงตัวรถตาไปตัวตามยาอันนี้เนี่ยพี่สิมยาวเวนลู่ชาโรดีแม่ขินแต่อูโรโรเลี้ยงตุ้มยากะยกคะแนนสุดีเนี่ยอันนี้ยาวลาดอลู่เดียวอีกกบอดูยกเทียดจะคงอยู่จะกบีจะกบจะกบีจะกบข้าสีกาป้าจีเวนเล่งตีอยู่ ยกชีวิตมิงลาป่วยมาสมัยดาวน์เป็นป่วยด้วยแต่อู้ก็แต่อู้แพ้เลสเวกไก่ใหญ่ปูจารอดีแต่เงาดูดชัวร์ก็ดาวพนันนับแพ้กูและเมาเย็นส่วนใหญ่ต้องเปลี่ยนเปลี่ยนชนิดดีตอนแต่เอ็งก็เล็บป่วยตรงเงาก็ป่วยตามยาไปดูปีปีไปอีอะไรก็พิลุอีที่เปลี่ยนเปลี่ยนลูจีตัวก็ไม่มากกว่าไม่ใช่แน่หูออกาเปียเพิ่มมาลงจีตัวปีมักจะเด็ดเพี้ย ตู้ไม่มากก็เลยซาสไปนาลีตะควายตาเนี่ยด้วยยาลูกก็ตั้งล้อล้อเนี่ยไล่แกนอดีเป็นตะเทตะอูก็เลยตู้กระเป๋ากูช่วยเลยแม่แม่เนี่ยน้ำยาไล่ใหญ่จ้าจ้ารอดไม่ยันไล่ยาหมูเปลี่ยนมีบงชูหมูเปลี่ยนชูพนักงานที่มาตะเพียงเงยเรียกกองซาตัวอีดูแลพ่อจีตะอูก็สร้างเจ้าไทยงานตู้ดาวพนันเนี่ยด้วยกระยานโยตะจีมีอาโก้ไล่เขาหนี อ่ะคงไม่ได้ดอกลูกว่าจีตัวอีโยตัวจีก็เข้าดีอีด้วยลูกว่าจีก็อัลลาลาโอเยเชื่อว่าอยู่คงอ่ะดอกจีบอกดอกเพนัยเลยแต่เพียงดอกจีอิสลามวิตรอีให้เปลี่ยนลูกจีตัวอีเลยโยโย่เตเตจารวยตุ้งเงยได้อุทาดีสเปนตุ้งไล่เก่าหนีดีอังตุเรนุปุตตะลาดอกคลีตไตการอสเปรย์บอกมาเป็นแกมีอาเมื่อมีอาเนี่ยตาเวียดจงจีนีนี่เนี่ยมาเก่าตุ้งไทยเก่าตุ้งไทยสุกันไทยกุนิจารี ดูจีเดียวยกเตเตจามาเปียวบ้านนี่จามีลาเนี่ยสิน้องลาตะเพียงไปเตี้ยเสียก็พลานเนี่ยไล่อัฐุมาอังบุกะคงงูแกนเลตะเพียงไปเตี้ยเสียคงเนี่ยอยู่ตะจีไตขาเมงลาเก่งจีบอกเมาเยตาจ่ายเก่งมุ่งเนี่ยมีงูพงตะเพียงกะลงกะลงเนี่ยไตขาเปี้ยมีเปียเปียรอดีอู้เชียงจีลูรากามาต่อดีเย่ก็เพ่ไว้เหมือนแผ่นเดือดอาลงเลดูเลกเวดูเกวทำไมจุดตุจุสรงจุดตุจุเนี่ยอังเซียตุตาป้าเมงลาจีกันนั่งแช่งเกวลีรอดี ตัวตมีอทอกะเลนเตตาสงสะแม่ปลาอยู่ในฟ้าเนี่ยแตงกวาตะคู่เรียนเชี่ยกูและเพื่อนเห็นเท่าขาสร้างเจ้าไทยเนี่ยอีตัวแรกควงเงินเนี่ยนักแช่งกวนในวีดีพ่อชอบมันนี่ก็มีกลาบวยเรียนยากเกดีดูนี่จะเรามาป้อมเป็ดแทนยามยากูฉันนุ้ยขัดถูดูเตยีอังตัวเร่งเนี่ยพูมาผู้จีกูจะเท่าทูบีเนี่ยดีว่าเอาโนปาตัวลูกตัวที่เราป้อนเอามาห่อยเห็นตัวตมีเป็กกาลูกโอกาสที่เล่าเต้านะ ก็ยิ่งมีแต่หนูพามายาเรามาหมาหกูพ่อเออไอ้เราพับเชลโลเลยพ่อเลยมันตีหูเอาเย่ลูกโซลูก
Lonzo, long like a palette, steady ogo, hope a may maga, a dim wind luda. Ba dwala. Pepa male, do dim wind long or pa, ogo, jimba out tabi, mouth cha like da bo. Darang do let her, oh, pong up, lo ba dwa lemetibu. Ando then he like beetle. Ba dwa bazi, oh, pong up, hama lo lo meyau. Anga steady jan your dabu your so near our sway beetle. Min the puga puga, papsi dale. But do you pa ye, but do talk and man, mammy, you, unla mena. On any dumpin' up a cock thing like that, powder may marrow dumpin' at the pet and it, okay, ma? Pachoro's a car gown is in making them the yak, don't go on his shawl, la, you do like eat. My docking down, la, maybe, damas a lens on the doma. Job yours so soon, making them a near yaw la bidder. Hey, on do they, me upon the tea, ma, yo? She bar, eh, parting them we at la, time ma, oh. Below let me chaw, Manega dodo eat doala. Ye may got a zaglin, eh, no? เฮ้ๆดีกองซั่วเปียดาไม่แน่ยะไล่เดจม้าเพียงยืนตรงไล่ถ้ามักกินตันอูเยบ่าก็เป็นลูผิดแหละเปียวซ้ํามาอ๋ออืมเปียวๆเมเปียวๆเมมักกินตันอูกุ๊บปิดตวินทายเองเนี่ยแฮ่โหกะเล่ยืนด้วยเจียนอยู่แกโหเจ้าไอ้เนี่ยก็ทะเนี่ยแค่ว่าไนแค่อ๋ออังตุเรนกุ๊บปิดปอลูไล่เนี่ยมาทะเนี่ยก็ไม่ชีวูเปียอ๋อแม่ลูเลยเลยเมอพาโหเนี่ยก็เมอพอตัวเวแค่ดางาติเดอังตุเรนพ้าช่อเป็ดแห่จีปิ๊ด พ่ออยู่แกยามล่ะพ่อชอบกางเกงไล่มาอังตุเรมทาจินทาจินเนี่ยถ่าตัวรอดีดีโลแห่มีช่อเยปฐมอารมณ์อ่ะดอตันเอโรก็เมงลากฤษฤณีนายเปียวสู่ทาจาบีดาบลูเร่แลอ๋อดีโลเลตรุตะมีก็ตะญินเป็ดมานี่เด้ตรุตาเยมีบ้าฤก็เอียวรีจ้ายเป็ดก็ตรุตาก็ดีมาอลุลุตาสรเมงลาสาวยินต้องเนี่ยผิดนี่เด้เอริยอ ตรุตมีเบกาเลตรุยะยัวมาเมงลาซองจินเนาะกุ่นงวยเนี่ยกูซาวชုံးหญิงคันยะหญิงอยู่บ่ตรุตาเบกาเลดีโลเวตรุตาเบอัจฉันมาซาวเมชုံးหญิงคันยะหญิงอยู่บ่อืมมะตั้นอูก็ยินด้วยจังตะพูพูหมုတ်ตองไล่ปี้တော့ตรุตมีเบกาต้อมาสรแล้วพั่วกาทินตะลောင်มะยะไล่พูชုံးน่ะบ่ตรุตาเบกาลุเตปวยกาတော့ญีเมเนี่ยอไตเมฉิ่งๆเตะลี เป้ถ่ายตะเทือฤาก็แลแลพั่วจ้าတော့งวยตาจีเวอตอลิไข่ตัวเลยดาวตรุตะมีเบกก็มีนปี้ล้อบะเตตาพ่อจ้อขางโกตะเพียงเมงกุ้งไล่ปี้တော့ตรุตะมีเบกก็ส่องตาตรุตะมีมีบะฤอยู่ตรุตาเบกก็ส่องตาตรุตาเบกก็อยู่สรเอ้ยมิงลาส่องเนี่ยคลีเนี่ยวก็บ่ายาတော့มาแลดาก็รอเอตรุตาก็แม้มมาอยู่จินน่ะโกตู้เฉบอยัดตู้พาตาชาจ้วยบ่นาวพี่ดอตันเอกก็กองเล้ฤาโกณีบ่เมจี้ตะกั่วไปท่าเลยดิ ดีတော့ดีก็ย่าตูโดโลจิมาป้อเบก็มีจีเลยดียางกงเน้มาเวเซเบมีจีเลยบ่าดาใบแม้ยางกงมาก็ติเลยมะล่ะมีจีก็เบลောက်ตันบ่สิเลยสุดาแม่ขินตันอูก็อาฉอกตั้วแห่นี่ยินล้วยโกตะพูพูหมုတ်ตอกเปลี่ยนดีแห่ดาเนี่ยมีจ่อกูพูถึงจีอ๋อเบต้วอ๋อไม่ตุ่ยบ่าล่ะพ้าช่อเนี่ยญัณาโหช่มแม่ไล่ปิ๊ดเบต้วอ๋อมาเลยเบยอต้วแต่หลุเลยไอ้แม้ซ้าแม้เปล็กกะละไทมาไทแม้ ก็เลยไทม์มาไม่ใช่เองนามาใช่มั้ยด่าเว้ยบ่พ่อจ้อสกาโหแม็กคินตันอูตะคุยๆเหย่ไล่ปี้တော့แห่ด่าเนี่ยมีจ่อมะนี่ก็ญีหวิดท่าได้สิ่งนึกแกจี้ก็อสิดล่ะอตุล่ะหิอสิดบ่พ่อจ้อโหใส่จี้ปี้แม็กคินตันอูเมียลงมาญีกั่วแก่ตู่ปิ้วตัดตัวปี้တော့อสิดป่าจี้จี้บ่าล่ะจี้ซะปัญญาตวายะดัดตะป่าเด้แห่มีจ่องาก็กูเล้ดิญีโกตะเท้มาหลุเปียวนี่ดาลิแม้นซะ นี่นานกะกะอตุละอสิลาเตชาจี้อ่ะอ๋อแม็กคินตันอูเดียวแห่เมมะซาวနိုင်เมพ้าช้อนามะนกะกูหล่างก่ายจี้ไล่อีเฮ้ดอเซ่เซ่ดาเซ่นกะจี้เวพ้าช้อมะโคดิโอลีเปียงไล่ติฮะมีช้อหุ่ดแหมมะล่ะดาเซ่นกะอสิเวอจี้ฮี้โซรอตันมอแลเน้มามะอูพ้าช้อกะเอนี่ดะลองแม็กคินตันอูกะอลอตะกอเนี่ยแห่เปียวซันยี้โดอสิเนี่ยดีโลนกะญูอนาหรองกัดไหนมามะอู นี่เบยอ่ะโคล่ะล่ะเลยแม็กคินตันอูปုံซันก็ปုံซันอูจี้พ่อช้อว่าเย่ไล่ไปแล้วมัดตั้นอูก็เลยเบยก็โคล่ะยามาเลยนู่ดาสู่บลูพ่อช้อมะโคดิโอเลแทบยงไล่ไปเมียจี้เลยเมียจี้ป่ะเมียจี้บาเมียจี้เลยงาน้าแลอ๋องเลยเปียวซ้ํามาอีเอ็มมาเปียวมาป่ะแห่อังตุเด้งเบ้งม่งตั้วมาอ๋อหอดพ่อณัจฉะแทอยู่แกดีแม้พ่อเกินตันอูก็เอ็กขันยะอ๋อหอด เนออแมตยุงมาสีมาวัดตาปองตากองๆ50ตาปู่จีลุเฮาพ่อนาวยอยาวีจันนานาวมาเวเมอองตุเร็งปี้ถั่วตาอีซ้ํามาแลนี่ป้อ
po, nga po, biliyat to. Mena momle mi, nemin ji ma. Yana mtaya de ki, andu de no ka lungan sa bi. Me pa nga pa korea ka. Putle pen, palai de. Men dari nga dari, KTV. Me me nga me li pa ni. Me ku nga ku, balomwe ku. Me ma nga ma chadin la pia. Minne nga la keng zain toa. Chang za ri la me lu ta. เฮ้ๆๆๆวันดาเรเฮ้วันดาเรฮะอีกังลีฤจ้องสากูดาดีโดเจ็ดลูกก็อสินติเป็นจ่อหน่ายจาดีละตันอูพ้าจ้อไปวินถ่ายยิงใส่ไม่เสียหันเนี่ยเฮ้เปล่าเส้นมามีช่อเยเมจี้โซดาดีโลมาตันอูเยจมารุก็วินนั้นบัวก็ตาวินจาเรเนเซ่မျိုးจี้ตะမျိုးมามีกวยเลือกก็เวทาเรลีอืมดีတော့อะห่อเซ็งก็ร่อวินลี ก็พูดถึงเวลาล่ะพอชอเมียนหนาวแม่กูเหมือนเราอยู่ซัวแม่พี่รอฮะตูลาดาမျိုးหลุดออกมาจม้าเวดากูก็โหเซ็งกระเดะอ่ะซ่าอုတ်จี้เลยปะสันปูยินเป็นมาเว้ยสุไคนาเอลุสุดอไม่ก้าวล่ะเบ้ก็ดาเอ้ดิโลสุดาตะตะลงฉิชุบกกั่นสุไลดาเป็นเซ็นอยู่รองวยตะตองกวยล่ะเว้ยดาเว้ยสุมีเด กูเคยงวยตะตองกวยอ่ะบ่าลงยามมาแล้วมะตันอุติได้ไดแม้ซีตะคาตั้วซะเอมะตันอุงค้องตะใหญ่ๆเลยพ้าช้อน้ํามานะแกจี้โกตามะลึดแตจี้นี่อีจม้าก็มะตันอุติได้ไดญ่านก็เลยปี้เลยเหล่ก็เลยเหล่တော့เอ้บ่าลุยินเปียวซะมากูโกโกฉีโมเนดีพ้าช้อโหใส่ไม่ฉีดีเลดันเนี่ยส่องอ่องเปียวไล่ทะเพิ่นมะตันอุอะตันก็อนี้แกเป็นมาตั้วดีเอ้มมาเปียวบ่าเมดีกาก็တော့จม้ากูพูดถึงจี้โกกะลั่นจินาป่าเลย ပဲဆန်ရရင်သူ့လိုမစုပဲရွှေတွေဝယ်ပစ်တာတပည့်ရရတမှုရရပေါ့ကိုတော့ကျမတို့နေတဲ့အိမ်လေးလဲကျမရွှေတို့ရွှေစားတွေပေါင်းပြီးဝယ်ထားတယ်သူ့လိုစုပုံနဲ့ငွေတန်းခွဲလောက်ရလို့ကတော့တပတ်စာစားပြီးလမ်းဘေးဆင်းနေရမှာအေးပေါ့သူကငွေကိုမတွက်တတ်တာနေမှာပေါ့လीခုလဲကျမမြေကြီးကရွှေသီးတာလीအခုပေါင်စင်းနဲ့3-3လေးရရမယ်မဲ့ဘသူကတီးမှာလဲ 3 ตรงนี้หลุท้อดาบ่ถ้าจ่องนี้สิ่งนกัดดีหลอกจี้นี่ดาโกถ้าสู้นี้รู้เองโกแลแน่นอจี้หลุเปลี่ยนซอกไล่เอ้พ้าช้อรู้สกาก้าวเนตรงอองตุเร็งเบ้งม้งตุ่งเนี่ยเปลี่ยนยောက်ล่ะอิเบ้งม้งตุ่งแก้นเปปีดิเนอองตุเร็งเปลี่ยนปี้ถั่วตาดิบะซะท้วยรื่นแลปลุบปลาวเน่หมู่สกาเป๋มะเปียวหน่ายมะตั้นอุซะจิมะเย็นน้วยจ้านอยู่เจ๋งอุ้มเมมะขินตั้นอุพ้าช้ออยู่ลาดิเย็นน้วยจ้านปูปูตะพูพูหม่อตองเย ဘိမုံကိုပါပါစက်ထဲပြစ်သွင်းရင်ခုနငါပြောသလိုမိချောညီတို့အိမ်ပြန်ဆောက်မလားတော်ပါပြီမတန်းဦးရဲ့အိမ်ကြီးတော့တင်းရတာပိုပင်မန်းနဲ့ညကြတော့ကိုအိတ်တာ၆ပေ၃ပေပဲဘာထုလို့လဲဒါဆိုညီတို့ငွေတွေရောနေကတာကြီးတို့ကိုအတ်ထားတယ်သူမိမကစပားလောင်ပဲလောင်နဲ့လုတ်ကင်စားတတ်တယ်ကျမတို့လူတလောက်လှမ်းယူယုံပေါ့မခင်တန်းဦးထိုင်ရမထားလိုက်ပြီးတော့အနာပါတယ်အေးမြေကြီးကရွှေသီးတာပေါ့ เมจีတွေဒီလောက်တန်ဖိုးကြီးမှန်ကူမှတီးတော့တယ်။ဘာမြေကြီးတော့မတန်ဦးရဲ့အိမ်ပေါင်းဝစီမှကိုဖိုးထင်အတန်။အော်မြေကြီးတွေတန်ဖိုးရှိလို့မိချော့တို့ဦးစားတာကောင်းပြီပေါ့ပြောပြောဆိုဆိုပင်မခင်တန်ဦးဖွာချော့တို့ကိုနှုတ်ဆက်၍ထွက်ခွာသွားဤ။ဟဲ့အောင်သူတိန်မြင်မြင်မင်းအဖိုးအိတ်ရကမထသေးဘူးလား။အောင်သူတိန်နိုးစီခွက်လွတ်များနဲ့တန်ဖိုးများကိုတီးရိုက်နေရမှ။ဟမ်ဖွာမတီးဘူးလား။အဖိုး
ตะบันลောက်တော့จาเมเปียวเรทีพ่ออีก็รอเลยไม่เปียวไม่สู้เนี่ยยัวตั้วเลยเลยเปียวตั้วบ่อองตุเรงก็ตูเน่ไม่ใส่น้อตะลุโนสีกวนเมียตันบงลุเมียโอ้เสร็จตีนี่ดิถ้าว่ารองาเบกะมาบาเรถ้าว่ารองาเบกะมาบาเรถ้าว่ารอแฮ่อองตุเรงพ่อช่ออตันซุซุจอกอองตุเรงตะชินนั้นต่งเงินเนี่ยยัดตั้วดิไล่ๆดาพ่อก็เลยพูไม่ใช่ดาเนี่ยม้นเน่บิหมอล่ะอ๋อมางาเมียเน่ตะชินโหม้งลุ บ่าเลยงาเบกะมาบาเลยงาเบกะมาบาเลยเนี่ยดาล่ะอองก็อังกฤษไปซีซั่นโหเปียงไล่ปีแกดาซวยเนาะตันบงเนี่ยอังกฤษคลีอสูรตะชินบลูมากี้มะไก่ท้ารออกูมีก็สาดาไม่ตัดตาอังกฤษตะชินสูไล่ตาเผ่าลุอีนี่มีนี่มานี่โมกูพูดถึงถั่วตั้วดีมายะคุโซเลยกูแยกจ่อลุเสยแยกเป็นชื่อตั้วดีพ่อช่อเป็นใส่แท้มาล้วนดลุผิดลาดี ยักษ์กว่าแลนบ่อจะหนีดิผู่ซัดๆนี่อย่างฉอกๆจี้ก็เลยล้วนผู้กูแผ่นดีหนีเตีย
ပဲသူနဲ့ပါဖြစ်ဖြစ်သွားကလလိုက်ရင်နည်းနည်းတော့စိတ်ပြေတယ်ဖွားချောစိတ်တွင်းမှတွေးနေရင်အင်းရှိလမ်းမကြီးကိုမျောကြည့်နေမိသည်ဟမ်ဟိုမှာဆယ်ဘင်းကားကြီးတို့လဲခဏခဏကိုဘယ်ကဆယ်ဘင်းကားကြီးဝင်လာပါလဲဖွားချောကြည့်နေရင်မှပဲသူ့နောက်မှာတစီနောက်မှာတစီဟိုမှာလည်းတစီအာအလုံးတစ်နှစ်သုံးလေးငါးချက်ဟမ်ခုနှစ်စီးတော့ဖွားချောတို့လမ်းလေးတစ်ခုလုံး ဆယ်ဘင်းကားများနဲ့ပြေးသွားတော့ဤဖွားဤဖွားအောင်သူရဲ့အတန်ဆူဆူလေးဒီမှာလေးဖွားရဲ့ဖိုးပြန်လာပြီဖွားချောကြည့်နေသည့်ဆယ်ဘင်းကားများထဲမှထိတ်ဆုံးကားဤထိတ်ဆုံးတကားကိုဖွင့်၍ထိတ်ပြောင်ကြီးနေတကားဖွင့်၍ကိုဖိုးတင်ဆင်းလာသည်သူ့မျက်နှာလည်းပြုံးလို့ပြောလို့မချောရေးဒီတကားတော့အချီကြီးပဲဟေ့ဖွားချောအိမ်ပေါ်မှာကမန်းကရန်ခုန်ဆင်းလိုက်သည်ကိုဖိုးတင်ဘာလဲဘာတွေလဲဟေးဟေးဟေးဒီ
เยจีเฮาเดเลเมจีတွေဖွားချောင်းမျက်လုံးများပြတောက်သွားပြီဘာလို့မှလဲဒီเมจีတွေကိုဖိုးတင်ကဟဲ့ဟဲ့ပက်ပက်ရီလိုက်ပြီးတော့ဟာဟာဟုတ်ပါမချောရေเมจีတွေမင်းအိုစာတာကောင်းအောင်လို့ငါရွာကเมจีတွေတွားတူလာတာလေဖွားချောင်းအံ့ဩနေတဲ့လောက်သူကရီပြုံးနေပြီးတော့ဟမ်နေရာအောက်တွင်သူ့နှစ်ဖူးကြီးများကပါရွှေရောင်တောက်နေတယ်လို့ဘာလို့မှလဲဒီเมจีတွေကဟမ်ကိုဖိုးတင်ဖျားဖျားဒုက္ခတော့များပြီထင်တယ် ဘာလို့မှလဲရောင်းမှလဲမင်းတို့ပဲပြောတယ်ရေကြီးကရွှေတီးဆိုမြေကြီးတွေကလှော့ဈေးကောင်းဆိုငါတို့တော့မှတော့မြေကြီးကပေါလိုက်တဲ့အမျိုးဟေးတဲကျင်တဲ့လောက်တဲ့အလုတ်သမားကားနဲ့ကားကားပဲကုန်တာဖွားချောင်းလမ်းမပေါ်ပက်လက်လန်လဲကြလို့တကိကိနဲ့တက်နေပြီအချောင်းအချောင်းဖွားချောင်းဖွားချောင်းဖွားချောင်းတတိပြန်ရလာပြီးတော့ကိုဖိုးတင်ဟဲရှင့်မြေကြီးတွေကုန်ကြစိတ်ဘယ်လောက်လဲမြေကြီးကအလကားရပြီမဲ့အလုတ်သမားက
จะมารู้เปล่าเลยเมียจีสุราลูเน่เอียมีเมียกว่ากูเปล่าละกูพูดถึงอายุจีเย่เฮ้ยเฮ้ยเฮ้ยกูรอดีเมียจีด้วยไม่รู้เรื่องอะไรเลยกูพูดถึงเปล่าเลยในตอนนั้นพูดมาช่วยมีสิ่งทั่วลาดีฮะดีรู้ละที่ได้นายมูเลยเมียจีเจ้าเนี่ยสุรอกเฮ้ยเฮ้ยเฮ้ยกูมีสิ่งอยู่เลยอะไรลูเปียจีรู้จบเปล่าละสินาละฮะ กูรอกูพาตาเองเนี่ยมาอังกูตีเนี่ยบ้าละฮะกูรอซาโซโลกงมีกูเอาลูกกูเอ็กซ์ซ่าชีบาลีปงมันลงเนี่ยบ่ฮะอ่ะบอกว่าใครน่ะเอากูเปลี่ยนยนต์จ้าเอากันลูกดาวอ่ะบอกเปลี่ยนเต็นชิโนดีเล่าไปลูกแค่ตีกันอะไรพายชิชิโลเลยกูรอไปรู้เรื่องมันเลยฮ่าฮ่าฮ่าพาช่วยโอเคงูแต่เนี่ยประจำมาตระเสียเปล่าแต่ก็แต่ละลงกูก็เป็นยันนี่รอดีไม่รู้เรื่องอะไรเลยตีอู้เลย ไม่ตีเลยยามละกูดีเงินเร็วเช่นไม่รู้เลิกแค่ไหนรู้แล้วเสร็จแล้วจ้างะมาสิ่งสวยเกิดอะไรปะถ้าสิ่งเปลี่ยนเปลี่ยนไปไหมสูบีหรอกกูรอพ่อชอบสักคะแนนทายอะไรบีเจ้าดอกลงว่าชงไม่ขนาดงูกูพูดเรื่องนั้นพูดมาช่วยเมียเอาตัวได้บีหรอกไปดูเขาชงขันเชื่อมาเลยมาช่วยชงไม่ขนาดงูสูบีภาษาก็เปลี่ยนเลยยามละพ่อชอบรู้น่าดูเสบิงก้ามองหน้ามันยาวละจ้าบีหรอกบีมาเสบิงไม่เสียแต่เนี่ยอาบ้านเนี่ยพ่อ จันโอรุดีเมียจีเดียวไปมาปงไปยามเลยจันโอรุกาคงหนุ่ยเศร้าในบีตามจีเสตยาอุเมชากาตมามยากาเลยเฮาเดเฮาเดจันโอรุเล็กขี้เสียอุเมพ่อชอบกังหัวเด็กเพียงเพียงก็ไหลไปดอกนี่จ้าบ่าวนี่จ้าบ่าวงารู้เลยเจียนแพงยาอุมาปอพ่อรู้เจียนแพงน่ะจ้าโมกูจันโอรุมาเฉยไม่ยาวเอว่ากวยรู้เย่นี่จ้าบ่าวดีเนี่ยขี้ไม่เสียอีโนจันโอรุกูจะซีจะติงแทบไปยามเนาะเมื่อสวาพยากาก็คนละซีสูรคนละติงพยาพยา พ่อชอบยิ้มแบบกูพี่ท่าไรดีให้มีชอบการันจีเนี่ยพารวยพี่นี่ได้เลยดูสู้สู้สิเลียนสักสู้แต่ตอนมาเข็นแต่งทำเองดูดูกูสนองสวยลูกพ่อชอบรู้นะกูยาวไหลพ่อชอบเล็บพี่เจ้าเนี่ยกงเสงูเปียบยาไหลดีมาเข็นแต่งก็เล็บพี่ตีไหลดีหรอเขาบีมีชอบที่ด้วยมาปูเนี่ยงากูยิ้มไหมพ่อชอบมีหน้าชัดเจนหุ่นเจ้าตัวบีหรอลูกบ้านมาแต่งอุ้ยกูยิ้มบ้างมาเข็นแต่งก็ตีชวนป้อว่าเลยมั่วยิ้มจะมาตีเพื่อเป็นสีดอเลย เอว่าเก่ามากเองที่เราเล่าเขาเป็นยักษ์กว่ามากงามไม่สวยมีกว่าลูกชีเดนี่โน้มีจีด้วยอะไรมาตัวปงท้าไหลน้ามาเศร้าเลยยืดด้วยไหลใจมาบอกอเมริกาแต่งอุ้ยจะมาเปลี่ยนตัวจ้าแม่เนี่ยด้วยเดือดรู้ไหมแกว่าเปลี่ยนในจ้าในตัวยาเยจีเปลี่ยนเนี่ยเซเว่นกาจีคนเดียสีพ่อเจ้ารู้แล้วมาแต่อีทว่าความตัวดีแต่อุ้ยไม่สวยมีกว่าเป็นเช่นนี้ด้วยปีเจ้าจังเปลี่ยนยาดอดี
Tali, yavare, jamarugale di mi guagu, nasarabe. Nasare? Hotelly, savvy to guagu, tata, guga, mi piti yas or the loud, tata imbo. Mi gua pinchinga, a jaw de mon nilo, yenabio lip in pure e. Pajo county, moon now labiani. Mi shingo, yenangalin, lanji e. Jamaru, erilumio, matana utin, eh, di mi jiduigo. Lolos and the sang are the loud shown bibi soro. Yego Panchinga Mianao, see Ura Yaldua, the John Molo, Chachin, Ting like you. Yale, she knows the Bobo, Jamagaro, Chain Yalu Tari. Go porting out, Dindo Yatania, my cook, cookly tiny bee. Get below lum like a porting. The woolly. She nolly, hem, hem. Pacho Dodamia, a lay like. Seven Gaji Conesia, Pacho Rukano, Connect Lander, the E. E. Ning Willa Jabian Pacho and Sharing Poncha like the Mijimia. Dongji the lone the poep, Chitwabi, land the cool long, Baisu Dwabi. Tomia long Mijimia, Mammy and Bucha the Pin. The Yakwalon, oh, or down in Chikong Jadi. Andure, Buddha Lenin, Kalita Taigaro, Yiji Bombo, Debbie a Lu Lane or Hayri, Lujimia, Bugo Matibe, Gamian Joss Wenny Jai. The long Mijimia, Mammy and Buddy, Nyoji Dakle Miaha, a pure lone be soon yan Nijadi Gale, Chachakun yan. Hey, hey, Tavalo Dale, Tavadu Mijiri. Then do you have a big gomi? Pachoro Yakwa Lujita. Oh, Shogomi. Yaule, Lujimati ready low low look, cool lamp, big dog, below lonely, eh? Pacho got Sassati McCampbells and it. Oh, Jodo in Shay Jodo Bonabe. Yamla, yak, Gukamaro, a lap, a navy, beggar when normally. Hold all a hoti, Miji Yaga, Pachoro, a navy, win navy. Gagget about Upote, Janone, Swinuya. ဒီတိုင်းထားလို့ကတော့မဖြစ်ဘူးကိုဖိုးတင်ကိုကိုကလေးထားလိုက်သည်ရက်ွက်လူကြီးမှကိုဖိုးတင်လက်ကိုဆွဲ၍လာတောင်ပေါ်တက်ရအောင်ဟမ်ဘယ်တောင်ဒီမယ်လေးဒီမြေကြီးတောင်ပေါ်လမ်းလဲပိတ်နေပြီအောက်မှာလဲမြောင်မှုလဲလေးတွေရာဒီလောက်တောင်ကျန်းနေတာတောင်ထိပ်ပေါ်ပဲတက်ပြောမယ်ရက်ွက်လူကြီးမှဥဆောင်ရက်တက်သွားလိမ့်ပြီကိုဖိုးတင်နောက်မှကိုကိုကွားကွားနဲ့ပါသွားသည်ဖာချောမြေကြီးတောင်ပေါ်သို
ลูอาลงตองบ่หมอจิจะดิตองไถ่บ่เรียนยักกวนลูจีโดโดดันนั่นเนี่ยเปรดันส์ก็นี่ดิโอตุ้ยจ่ายอีฮะตาโจตาโจตาโจน่ะลูจีของไตมีบีดันไลนี่ดายักกวนลูจีก็ลุงเงินลูตั้วหมอลุโซโซซะซะเนี่ยแม้แต่ยะซวยน้วยไลตีมาตองไถ่อยากตื่นตาโจเนี่ยตําแม้ไตมีอยู่ดันไลนี่จริงผิดอีหมอกฉะไลหมอกฉะไลยักกวนลูจีวายาโรหมอกฉะไลมาดันไลอะยะยัดตัวรอดิ กูพูดถึงเสียงแล้วเมาปีนี่พ่อชอบกูพูดถึงหลานตรีไปไล่อีเอ๋บ้ากว่าแล้วก็ลูกจีเนี่ยกูพูดถึงโน้ยจีปองมามาวันยาเมาอีตัวจ้าซวยน้อยจ้าอีจะเช็ดจะเช็ดใส่ไล่แม่บ้าท่าไล่ทิ้งไล่เลี้ยงแม่ท่าโจ้เนี่ยมันหลบเพ่ท่าไล่นี่จ้าดีดีนายวักแค่จ้าเรียกว่าลูกจีต่างหมอมาสาวสาวเนี่ยเสียงลาบีสังเกตสีเวทถอดตัวบีกูพูดถึงอารมณ์ยี่จีปองมาตาลีแรงกูไล่ยงเนี่ยเอาอย่างเดียวพี่ตัวพ่อชอบเองปวดจัดดูอยากต
ก็พูดเรื่องของไอ้ใส่ชาอยู่ไอ้ยาเด้อตัววินตัวรอดีเนี่ยนาจีก็รอดูเต้นนับยันเต้นเนี่ยนาเนี่ยช่วยได้ก็เลยก็พูดกับโยนเนี่ยพี่โยพี่เอจีก็จ้าลูกเนี่ยนาจีเปลี่ยนในบ่งนาเกลือเลือดเสียเสียไอ้ใจแข็งท้ายาเด้อลูกกูรอพัชรุลังเลมากูพูดถึงเจสุจ้าเยจีเนี่ยพงพงท่าบีนีเนี่ยพังผิวในเบบีเด็กเฮงอ่ะใจเนี่ยเจี๊ยเนี่ยเล่นเลี้ยบีพังผิวตัวดาวเมียนี่เล่มาจีพี่เนี่ยบี แล้วบอกเรื่องการเลี้ยงตัวหุ่ยหุ่ยพี่เมาเนี่ยแล้วตาตัวยามยาเรื่องเลี้ยงเลี้ยงยาอีกเพื่อช่วยสร้างคงเป้ากระสาแต่ยามเนี่ยสีกาหนีดอดีแล้วก็เลี้ยงกูยี่จีพูดถึงแล้วลูกขอจะปีดอกกูพูดถึงอารมณ์ลูกเสียมียาพาจีบอกเปลี่ยนเล่นนี่เด็กนับผู้จีกูแต่ปีเปลี่ยนลูกเซเว่นก้าคนนั้นสีได้นั่นเสียงอาเดียบมีจีอารมณ์กูอยากกว่าเอ็งอาเนี่ยแล้วขึ้นลายยาเลย เอริกเรก้าก็พูดถึงเดียบยี่จีพูดถึงส่วนของบุญจียาไหลดอราบาเวตมีช่อกุโลสองที่น่าเสียนไปเรื่อยจีสุทูเวติชิบาเร่เราทำยาเลยติดเสบีบาเอาไหมเนาะ